어버소수 일마씨 회장. 아니 심판은 동무 거정대 무슨 태정. 비록 애호가들의 경기긴 하지만 국제경기나 다름없이 규정과 규칙대로 정확히 허가구를 불어대는 날도고 모두들 애누리 없는 자막대기 심판원이라고 부릅니다. 그러나 그렇게 불리던 내가 방금 퇴장시킨 여성 선수에게서 훗날 창피한 봉변을 당하게 될 줄은 미처 생각 못했습니다. 정말 잊을 수 없는 화학설입니다. 이쯤하면 여보, 준비 다 됐지? 예 준비 완료 중. 일단은 눈 가서 빨리 하라. 예, 지금 떠나는 중입니다. 예. 야, 그 허각서리 좀 바꾸자요. 여기가 뭐 남고장이나? 후투 소리가 안 두구나. 빨리 가야 돼. 보수가 당장 온다는데. 잠깐만. 이건 뭐 이렇게 열하네? 나무심이가 뭐 플로린 줄 알잖아. 결혼에 처음 나가는 작업동원인데 성의를 좀 보이자는 거예요. 이번뿐이야? 응. 이래가 보수 맞춰서. 이건 물병. 작업복. 잘 다녀오세요. 어머. 여보. 어머. 당신 늦었나요? 네. 내가 그만 젓가락을 못 넣었지, 어머. 인천 내려갈 테니까 조금만 기다려요. 돼서. 난 또 무슨 일이 생겼다고. 아무렴 젓가락 없어서 밥만 못 갔나? 만들어. 그래도. 아, 부쉈다. 부수. 아니. 남이경지. 이종아, 여성 럭카 설계 기획된 나무들 외에 다른 수정의 나무들이 떠들어왔는데 어떡할까? 담당 설계 기사인 내가 나보면 척했는데. 마침이네. 네, 이제 당장 날아갈게요. 여름철에 나물 심을 때는 봄철과 달리 매일 물을 2번 이상 푹 주고 이렇게 수분이 날아나지 않게 꼭꼭 밟아줘야 좋답니다. 오. 가지 하나라도 꽂히지 않게 살살해야 사름률이 높아집니다. 뭘? 그야말로 가난하게 자라듯이 살살. 야, 동무 정말 모르는 게 없구만. 확실히 괜찮단 말이야. 우리 집 사람이 산림연구사가 아니니까. 괜찮아. 괜찮단 말이야. 어떤 작업을 끝내겠습니다. 자, 식사로 갑시다. 젓가락 왜 없니? 내가 그만 젓가락을 못 넣었지, 어머. 아이고. 왜 그래? 예? 저 실장아지 미안합니다. 네 잠깐 좀. 우리도 다 나가고 남은 게 없습니다. 아이고 좀. 저기 구름다리를 지나면 매대가 떠 있는데 거기 남아 있을 겁니다. 어디라고요? 저기 구름다리가 보이지요? 예. 거기 내려서서 거추 100m 가면 쭉 연결된 아파트 3동이 있는데 거기서 2번째 아파트 밑에 매대가 있습니다. 한참 가야 되겠구나. 남이동지. 이종아, 당장 날아온다더니. 덥다. 어머, 이거 땀 좀 보라요. 타면가시로 연구소 들렀다 오다나니 벌써 점심시간이네. 근데 어쩌니 실은 우리 세대주가 여기 병원 나왔는데 내가 돌통하다 나니까 젓가락을 못 보냈지 어머. 야, 점심시간 다 됐는데 빨리 갖다 줘야겠구나. 어떡할까. 얜 세품종 나무들을 심어야겠는데. 이종아, 젓가락 내가 갖다 줄게. 여기 있니? 예. 눈 들어가서 덤면부터 좀 봐줘. 미안해요. 세대주 전화번호 358-1069. 1069. 아이씨. 꽁 대신 달기라고? 이거 좀 반칙인데. 하나 더 있어야 돼. 저 동무가 정말? 아니 심판은 동무 허정대 무슨 태정까지 줘요? 아니 하필 저 여자야? 날 알아보면 망치는데. 뛰자. 아니
무슨 메모야죠? 야, 이거 내가 자, 이거. 에이씨. 자, 이 친구 왜 아직 못 와, 이거? 옳지 않구나. 아이고, 너를 제 방에 올라간다고? 예. 지금 어디 있길래 못 오나? 예, 다 왔습니다. 어? 이건 또 뭐야? 여보시오? 안녕하십니까? 이정동무 세대주가 옳지요? 예, 옳습니다. 저 이정동무가 부탁해서 전화하는데 젓가락까지 왔습니다. 아니, 그 사람, 뭐, 젓가락 때문에 다른 사람까지. 지금 어디 계십니까? 제 거기로. 뭘 하시겠습니까? 제가 가겠습니다. 예. 오, 버드나무역 덜식탁. 제가 마침 그 주변에 있는데 인차 가겠습니다. 야, 정말 고맙습니다. 고맙긴요. 에이. 동무. 어? 그걸 아무데나 버리면 됩니까? 예, 지가 그만. 안녕하십니까? 예. 저 여자가 날 찾아 여기까지. 아니, 어떻게 이럴 수 있습니까? 정말 한심한 동무입니다. 중화동은 그럴 사람이 아닌데. 어느 직장입니까? 이건 아니야. 내가 여기 있는 게 아니지. 여보. 여기서 뭘 하나요? 어머, 땀 보라. 당신이 여기 어떻게? 내가 말하던 상급생 동질 만났어요. 전화 나한테 했는데 일이 좀 있어서 마마나서. 아직도요? 근데 그 나무가지 뭐예요? 이거 길바닥에 떨어져 있길래 버리려고. 어쩌면 당신은 거죠 어디 가나 덧보인다니까. 아이 사람. 아이샤. 아이고 시키지도 않으라면서 말이야. 나 때문에 식사도 못하고 미안해요. 어디가? 저기 와요. 남이 동지. 저 여자가? 오, 남편 만난? 예. 어디? 어머. 아니. 여보. 아니 오늘따라 저렇게 눈치가 없니? 뭘 갔다 야. 야, 젓가락 하나 때문에 정말 죽을 맛이구나. 저기 있다! 아, 풍선! 문철아, 도와줬을 좀 보라. 내가. 가라. 가자. 다들 기다리겠는데 빨리 가자. 분명 이쪽으로 갔는데. 아니,
아직 남편 못 찾아? 글쎄 내게 이 작업복을 집어주곤 남이 동질 만나는 사이에 언데간데 없이 사라졌어요. 이거 너희 남편 거가? 예, 정말이야? 얼마 전에 내가 백화점에서 산 작업복인데요, 뭐. 저 사람 저 그럴 수가. 왜요? 어쩜 아까 나무 꼽던 사람 못하고 식당에도 같은가? 아무렴 우리 남편이겠나요? 그 종합동무 찾아오지 않았습니까? 안녕하십니까? 예. 무슨 일이 생겼습니까? 아침에 젓가락을 못 보내길래 일본어 하는 김에 들렸습니다. 그렇소. 그런데 우리 세대준 아, 잠깐 어디 갔다 오겠다고 한 사람이 어디 나타나오? 무슨 일이 생기지 않았는지. 에, 다시 한번 좀 찾아봅시다. 어? 어이, 이거 농구장 안에서는 엄격한 심판원으로 불리우던 내가 농구장 밖에서는 오늘과 같은 복면을 당한 까닭은 무엇이겠습니까? 저국의 풀한 폭이 나무 한 그루도 제 살점처럼 사랑할 줄 아는 애국의 마음이 없었기 때문입니다. 이 일을 계기로 난 경기장 안에서뿐 아니라 경기장 밖에서도 자신에게 더 자주 호각소리를 울렸습니다. 조국산촌의 아름다움을 갖고 가는 깨끗한 마음의 호각소리를.